안녕하세요. 땅집 부동산입니다. 오늘은 제가 정말 귀한 매물을 가져왔습니다. 여러분 혹시 병적 관리라는 말을 들어보셨나요? 지금 보시는 이 집이 바로 그 주인공입니다. 이 집은 기존에 들어간 비용만으로 광고를 했었던 집인데요. 이번에 친구 곁으로 빨리 가고 싶은 마음에 무려 2천만 원이나 가격을 낮춰서 정말 손해보고 팔게 된 급매물이고요. 심지어 몸만 오셔도 될 정도로 눈에 보이는 건 거의 다 드리고 가시겠다는데요. 대지 239평에 넉넉함에 6kg 태양광 설치로 전기세 걱정 없이 1년 내내 에어컨 히터 마음껏 쓸 수 있고요. 내부 전용 면적 30평에다 서비스 면적인 다락방과 벽난로가 있는 썬룸도 있습니다. 시멘트 포장된 넉넉한 주차장에 카페같이 예쁘게 꾸며진 정원, 뒷마당에 코스트코 대용량 창고까지 정말 흠잡을 데 하나 없는 베스트 물건입니다. 만약 이 집의 흠을 찾으신다면 계약 때 100만 원 빼드림을 약속드립니다. 이 집은 무엇보다 주인분의 마음이 더 따뜻하게 느껴졌던 집이고요. 무결점 전원주택, 지금부터 시작해 보겠습니다. 위치도 예술입니다. KTX 둔내역과 시내가 차로 딱 10분 거리입니다. 전원생활하면서 병원, 마트 멀면 고생인데요. 여긴 걱정이 없습니다. 수도권에서도 1시간 20분이면 닿는 거리라 세컨하우스로도 최고입니다. 보세요. 우리 집은 원주민 마을과 살짝 떨어져 숲이 포근하게 감싸는 정남향 명당입니다. 특히 집 앞 도로 지붕까지 확실히 확보가 돼 있어서 진출입도 아주 안전하고 깔끔합니다. 대략적인 토지 경계를 표시했습니다. 대지 면적 789제곱미터 239평에 별도로 도로 지분을 가지고 있고요. 내부 전용 면적 30평, 추가로 다락방과 거실보다 활용도 좋은 썬룸이 있고요. 방은 1층에 2개, 다락방 하나, 그리고 욕실 2개가 있습니다. 주 구조는 경량철골 구조, 사용 승인일은 2024년 1월 3일입니다. 주차는 2대 이상 가능하고요. 방향은 거실장 기준, 남향집입니다. 자세한 내용은 자막을 확인해 주시고요. 자, 앞마당 도로부터 하나씩 살펴보겠습니다. 먼저 2층 규모의 대형 썬룸까지 더해져서 첫인상부터 웅장하죠. 집이 주변보다 높은 위치에 있어서 개방감이 정말 끝내줍니다. 앞에 보이는 화이트 울타리 보세요. 저렴한 소재가 아니라 고급 소재로 이중으로 설치를 하셨는데요. 그리고 밤에는 곳곳에 설치된 태양광 조경등이 켜지는데요. 그 모습이 마치 동화 속 마을 같다고 합니다. 뒷마당부터 현관까지는 석축이로 꽃나무가 심어져 있고 현관 앞은 블럭으로 깔끔하게 마감을 했고 주차장도 시멘트 포장으로 아주 깔끔해요. 차량 4대까지 충분하고요. 태양광 패널 아래 주차를 하시면 눈이 오나 비가 오나 내 차를 안전하게 보관할 수 있는 천연 차고가 됩니다. 시멘트 포장된 주차장 너머에는 예쁜 정원이 기다리고 있습니다. 여긴 정원이 아니라 숲속 카페라고 불러야겠는데요. 바닥엔 파쇄석과 보도블럭을 조화롭게 깔아서 관리하기 편하게 만드셨고요. 조경수 아래 돌 테두리 하나하나 주인분의 정성이 느껴졌고요. 마당 끝에는 우리 가족 건강을 책임질 싱싱한 텃밭도 야무지게 준비되어 있습니다. 저기 고정식 차양이 있는 테이블은 길게 이어져 많은 손님들이 방문해도 편하게 이용할 수 있고요. 인위적이지 않은 자연스러운 조경석으로 만든 야외 수도가 주변에는 바베큐 용품들도 정리가 아주 잘 돼 있습니다. 여기에서 가족 지인들과 준비를 하는 저녁 식사, 상상만 해도 미소가 지어지지 않나요? 마당에서 주택으로 올라가는 길은 운치 있는 돌계단으로 만들어놨고요. 썬룸 끝에는 오픈된 공간이 있어서 강아지나 고양이가 쉴 수 있고요. 출입문도 있어서 내부로 바로 들어갈 수도 있습니다. 집 뒤쪽 모습입니다. 오른쪽에 있는 문은 보일러실인데요. 안쪽에 수납 공간이 넉넉하게 마련이 되어 있고 그리고 이것 좀 보세요. 코스트코 대용량 창고가 딱 버티고 있습니다. 텃밭 용품이나 캠핑 장비, 지저분한 짐들은 여기 다 넣으시면 되겠고요. 뒤쪽 도로와 경계는 석축으로 단차가 있고 개나리를 쭉 심어놔서 조금만 지나면 꽃이 우리 집 마당을 가려줄 것 같습니다. 창고 뒤에는 장작 보관소까지 칸칸이 나눠 지붕을 씌워 두셨는데요. 비 안 맞게 아주 뽀송뽀송하게 관리되고 있습니다. 뒷마당 경계도 담장 대신 예쁜 꽃나무 화분으로 채워주셨는데요. 주인분의 감성이 정말 남다르시네요. 현관 앞쪽인데요. 앞이 정말 시원하죠. 자, 그럼 이제 여러분이 가장 궁금해하실 환상적인 내부로 들어가 보겠습니다. 자, 문을 열자마자 감탄이 절로 나오는 이곳, 바로 마법의 썬룸입니다. 바닥부터 천장, 샤시까지 얼마나 견고한지 이건 그냥 서비스 면적이 아니라 제2의 거실이라고 보셔야 됩니다. 뒤를 한번 돌아볼까요? 이 운치 있는 벽난로,
추운 겨울날 밖에는 눈이 내리는 이 난로 앞에서 가족들과 바베큐 파티를 한다고 생각해 보세요. 고기 굽는 테이블도 있어서 식사도 대부분 여기에서 하기 때문에 내부는 정말 사용감을 느낄 수 없었고요. 옆쪽에 냉장고도 다 마련이 돼 있고 끝쪽에는 출입문이 있고 거기에 천장과 샤시 그리고 물빠짐 시설 하나하나 완벽하게 설계된 공간이 되겠습니다. 세련된 바닥 타일에 화이트 톤의 넉넉한 신발장, 벽면과 천장은 따뜻한 원목으로 마감을 했고 고급스러운 슬라이딩 중문이 외부 소음과 냉기를 한 번 더 꽉 잡아줍니다. 1층 내부 전용 면적은 30평이지만 방금 보신 썬룸과 2층에 있는 다락방까지 합하면 체감 면적은 40평이 훨씬 넘겠죠. 우측에는 이렇게 독립된 공간에 아늑한 안방이 자리 잡고 있고 좌측으로 가면 거실, 주방, 대면형의 오픈형 공간이 나옵니다. 여기가 집인가요? 모델하우스인가요? 층고가 정말 높아서 개방감이 압권입니다. 남양 거실창 위에 채광창을 하나 더 내서 하루 종일 햇살이 집안 깊숙이 들어오고요. 대형 소파를 두고도 공간이 남을 만큼 넉넉하고 2024년 1월에 지어진 새집인데도 주인분이 얼마나 애지중지 관리를 하셨는지 새집보다 더 새집 같습니다. 주부님들이 가장 설렐 공간 주방입니다. 와이드한 4인 식탁과 상부장 없이 11자로 배치된 눈부신 주방 모습이고요. 가족과 마주하는 대면형 주방, 그 중심이 되는 아일랜드 싱크대가 있고 냉장고 매립장 주변으로는 수납 공간이 채워져 있고요. 메인 싱크볼 위에 환기창이 있고 돌출된 화이트의 깔끔한 후드가 돋보이는데요. 상판도 고급 소재로 마감이 되어 있고 가구는 전부 한샘 제품입니다. 다용도실도 꼭 보셔야 합니다. 슬라이딩 도어로 공간 활용을 극대화했고요. 깔끔하게 정돈된 수납장, 그리고 김치냉장고 세탁기 자리는 물론이고요. 환기시킬 수 있는 창문과 이 바구니 수납장까지 주인분이 원하시면 다 드리고 가겠다고 하십니다. 진짜 몸만 들어오시면 되겠네요. 건너편으로 넘어가기 전에 안방 먼저 보겠습니다. 안방은 현관 우측에 있었죠. 침대 위로는 아침 햇살이 들어오는 동양창, 전면에는 따뜻한 남양창이 있어 채광이 훌륭하고요. 침대 주변도 여유가 있지만 TV장과 옆쪽에 있는 수납장을 둘 수 있는 공간도 있고 드레스룸은 문으로 분리가 되어 있습니다. 냉난방과 청결에도 효과가 있겠죠. 내부를 보면 건조기까지 들어갈 정도로 넉넉하고 환기시킬 수 있는 창문과 붙박이장도 마련이 돼 있어서 옷들을 바로바로 깔끔하게 보관할 수 있고요. 부부 욕실 역시 공동 욕실만큼 세련되게 꾸며져 있고 두 분이 사용하는 데는 전혀 불편함 없을 것 같습니다. 자, 이제 다시 반대편으로 넘어가 보겠습니다. 좌측에 침실, 중간에 창고와 계단실, 우측에 공동 욕실이 있습니다. 이 방은 현재 드레스룸으로 쓰고 있는 작은 방입니다. 남양 햇살이 가득 들어오고요. 내부도 정말 깔끔하죠. 정말 병적 관리가 돋보이는 집입니다. 이 시스템 행거와 중간에 있는 수납장까지 그대로 두고 가실 거고요. 그리고 계단 아래 공간도 놓치지 않고 창고로 만들어서 청소용품 같은 잔짐 보관하기에 딱 좋게 설계가 되어 있습니다. 공동욕실은 화이트에 금장 몰딩으로 포인트를 줘서 호텔 화장실 부럽지 않습니다. 천장은 목재로 마감을 해서 습기 조절은 물론 고급스럽까지 더했네요. 이제 2층으로 올라가 볼게요. 계단 폭이 넓고 완만해서 남녀노소 편하게 다닐 수 있습니다. 난간도 튼튼하게 설계가 돼 있어서 안전하게 이용할 수 있고요. 먼저 좌측을 보면 이렇게 경사면에 짜투리 공간이 있어서 계절용품 같은 것들을 보관할 수 있고 방은 우측에 있습니다. 여기도 화이트 인테리어로 깔끔하고 행거와 와이드한 수납장까지 다락방이 아니고 그냥 방입니다. 여기 바닥 난방까지 완벽하게 독립적인 방으로 쓰기에 충분하고요. 남양 창문 밖으로 펼쳐진